จั่ว น้องหลบเด้อ สวัสดีครับ สวัสดีพ่อแม่พี่น้องและเอฟซีทุกๆ ท่าน สวัสดีค่ะ เอ้า ลืมสากจะแหลม คาแต่สับหน่อไม้หลายก็ได้ เอา มื้อนี้ก็พาพี่พาน้องมาหาส่องเบิ่งหน่อไม้เนาะ สาวจะแหลม มาหาหน่อไม้ซางอยู่เทิงดอย สูงเติบเลยพี่น้อง เพราะว่าหน่อซางเพิ่นก็มักอยู่เทิงดอยเนาะ เอา จังได๋ก็มื้อนี้ก็มากับพี่หนุ่มอีสานบ้านเฮากับแม่น้องขวัญเด้อพี่น้อง ครับ สวัสดีครับ ครับ มื้อนี้มานำกัน สอง พบกันอีกแล้วพี่น้อง มานำกันสองช่องเนาะ พี่หนุ่มเนาะ มื้อนี้ สอบไว้หนุ่ม ครับผม มื้อนี้นะ ก็แม่น้องขวัญ มื้อนี้สิเอาน้อยลงพี่น้อง แบกลงดอยบ่ไหว หนักคัก มื้อนั้นพี่หนุ่มกับแม่น้องขวัญเพิ่นได้ลากลงพี่น้อง เพิ่นว่า โอ้ย หมานคักว่าซั่น คนกระสอบพร้อมเนาะ ครับ ครับ ไป จังได๋ก็ลุ้นนำกัน ครับ ครับผม ลุ้นนำกันเด้อพี่น้อง พู้นน่ะ ไป แม่น้องขวัญกับพี่หนุ่มก็สิไปทางพู้น บอกแล้ว เอาต้นกับสาวจะแหลมก็สิเอานี่ล่ะ เอาสาวจะแหลมงัวๆๆ อยู่แถวนี่ล่ะพี่น้อง เด้ เอาสับให้พี่น้องเบิ่งกันนะ สาวจะแหลมนี่ โอ้ พี่น้องสิว่าเด้ สาวจะแหลมสับบ่เป็นเด้อพี่น้อง บ่คือเก็บเห็ดเด้อค่ะ อ่ะ เอาจักหน่อเนาะ สับแม่นๆ สับแม่นๆ หนึ่ง สอง งัด งัดลง งัดลงหรืองัดขึ้น ลง ลงบ่ เอา คันนั้นเขาเอิ้นงัดลงบ่นั่น โอ้ย สาวจะแหลมฮู้จักขึ้นฮู้ลงเลยพี่น้อง เออ นี่ล่ะ เขาเอิ้นงัดลง นี่งัดขึ้น เนี่ยนะ นะ โอ้ แรกมาแบบสาวจะแหลมจัดการพี่น้อง บ่าวต้นสิเป็นคนสับด้วยคือ หน่อใหญ่ๆ หน่อใหญ่ ๆ มาต้นกันนี่ เบิดพี่น้อง งามว่ะ เอ้า บ่เสียมก็ได้เด้อพี่น้อง เพิ่นสูงแล้ว โอ้ย มันต่ำ งามบ่ ต้น งาม ขาวจั๊วะ ไปเฮ็ดกะซ่าคว่ำ ว้าว ย่านไอ้หนุ่มญาติติ ฮะ พี่น้องนะ ก่อนนะ เอ้ย ว้าว เสียมเลยพี่น้อง ที่นี่ จั๊วะ โอ้ มาสับแกะให้พี่น้อง โอ้ย ปาดออก ไม่อยากอายพี่น้องเด้ อยากอายพี่น้อง ปาดออก นั่น อ่อนแล้วบัดที่นี่พี่น้อง เห็นเพิ่นงามก็เลยสับแกะ พุ้นน่ะ ท่านนี่เซาแกะอยู่พี่น้อง โอ้ อ่อนแล้วตัวนี้ สาวแหลมอ่อนแล้ว อุ้ย งาม เนาะ ป่าไผ่แป้นแป้น แป้นแป้นแป้น เห็นบ่ เห็นบ่บ่าวต้น ร่มรื่นดีครับ หน่อหางบ่ บ่าวต้นสงสัยมันเป็นหน่อหางว่ะ หน่อหยังล่ะบ่าวต้น หน่อโพ บ่าวต้นสงสัยเป็นหน่อหางว่ะ ถ้าหน่อหางเพิ่นสิเห็นนี่หน่อย หน่อใหญ่ๆ เลยเนาะ แก่อ่อนนี่พี่น้อง มันแก่ โอ้ จะแก่จะอ่อนบ่ลง บอกแต่แก่ แก่อยู่พี่น้อง โอ้ มาข้างบน มาเลยครับนะ ไปว่าเกินขึ้นไปก่อน ใกล้เนาะ บ่อยากใกล้ปานใดเด้ ย่านโดน มาอีกแล้วนะ หอมมันเบิดแล้วบ่ เออ นอฟังพุ่น เออ ฟังพุ่น ฟังพุ่น มันยางน่ะ เดี๋ยวไป ย่างไป ย่างไป โอ้ นอนี่แม่ยาว เขาจะว่าเพิ่น นอน ย่างไปนี่ ไป งามพร้อม เอาไปเฮ็ดหน่อส้ม เฮ็ดหน่อส้มเลยพี่น้อง แต่ว่าหน่อส้มเพิ่นก็อายุบ่โดนเด้อพี่น้อง คือจั่งหน่อบงเด้อ เพิ่นออกเปื่อยๆ จักหน่อย เนื้อเพิ่น นี่พี่น้อง เพิ่นบ่แข็งคือจั่งอัน บ่ค่อยนิยมไปเฮ็ดปานใดเนาะ บ้านเพิ่นเนาะ แต่ว่าก็กินในระยะสั้นเด้อค่ะ ระยะยาวก็จะสิเป็นหน่อบง ขอโทษนะพี่ นี่ไง สองหน่อ หน่อนั่นได้บ่ ขอโทษ นี่ นี่ ได้ แต่ว่ามันเพิ่นแก่ แก่แล้วนั่นบ่ต้น เพิ่นเอาว่า นี่ น้องหลบเด้อ โอ้โห ไป เอาเนี่ย เอางามๆ เอาเข้ามาได้บ่ ไปได้ หมุนตาไฟ พี่น้อง หมดแล้วบ่ตุ่นน่ะ ว้าย กัดเจ็บพอดี บ่าวตุ่นมาเคียงหมวกคักเลย เพิ่นหมุนปลาไฟเนี่ยค่ะ หมด หมดหลาย หมดหลาย หน่อหนึ่ง เอาเนี่ยมาเนี่ย โอ้ย พี่น้อง หน่อบักสูง ตัวบ่ได้เอาเบิดเนาะ จ้ะ เนี่ย อ๋อ ว่าตัวที่ได้ใส่ นี่เด้อพี่น้องเด้อ ขอออกก่อนบ่าวตัวน่ะ หมดหลายหลาย เฮ้ย ขอ งามเลยพี่น้องเด้อ อุ้ย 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 งาม เออ เออ งาม ฝากเจาะพี่น้อง เร็วๆ เร็วๆ เร็ว โอ้ย หมด หมด เบิ่งความอ่อนมัน เอาไว้ ไว้นะ หมด อ่อนหนึ่งน้ำนะ พูนน่ะ ไป หมด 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 หมดกัดบ่าวตัว หยังคือโอ้ยโอ้ย หมดกัด พี่น้อง อีกอันหนึ่งก็หมดคือกัน เคาะ เคาะ เพิ่นหวานแบบนี้ เคาะ เคาะ บ่าวต้น เคาะ เคาะ พี่น้องเอ้ย นะ เนี่ย งามมาก เอาต้นเลี้ยงดีๆ เนี่ย มันสิบ่ได้หลาย เนาะ ลาก เอาต้นกับมะเขืองเนี่ย มะเขือง เขือง เขืองหมวก นี่เด้อ นอนเลย อันนี้ ข้างนี่ แก่คือจั่งแก่นี่แหละบ่าวต้น แก่บ่ โอ้ แก่ แก่ ไป พี่น้อง ขุดมาต้นเอาไป มันนอนหางบ่ มันก็ แก่แล้วบ่ บ่แม่น นอนน้อย เอา อันนี้ก็ ถมเพิ่นไว้เนี่ย ถมเพิ่นไว้ อันนี้ก็น้อยเหมือนกันเนี่ยครับ อีกนิดเนาะ มาตัวนี้ อย่าเป็นถือพี่น้อง ก็เป็นถือพี่น้อง โอ้ ใกล้เต็มพี่น้อง เขาต้องเอาไปเยอะ ๆ ไปฝากพี่ฝากน้อง ใส่อีกอันนึง เป็นหยังบัดทีนี้ บ่เอาแล้วเสียมพี่น้อง เอาคือเป็นตาเอาอยู่เสียม น้อยเอาอยู่บ่ บ่เอาดอก อันนี้งามนี่ อันนี้ก็งาม เอาไปดี นี่ดิ คืองาม พุ้น เอาหน่อพุ้นพี่น้อง ป้า น้อยนี่ โอ้ย น้อยนี่เลยพี่น้อง นี่นี่ นี่ เบิ่งก่อนพี่น้อง แก่บ่ บุ้ย โอ้ แก่อยู่นี่ จัดคำเบิ่งพร้อมนี่พี่น้อง แก่บ่นะ นั่น โอ้ย อ่อนเด้พี่น้องเอ้ย เอาแกะให้ดูหน่อย แกะให้พี่น้องดูหน่อย ซิมมึงบ่ มันก็สิซิมเบิ่งพร้อม หน่อไม้ หน่อซางงาม วิวสวยไหมพี่น้อง เป็นป่าไผ่ ป่าไผ่ประทิบนอกเด้ บุ้ย มีแต่ต้นไผ่เนาะ สายแล้ว จ้ะ แทบสิบ่ค่อยมีอันต้นไม้ขึ้นแกมเลย ไป มาโดนย่าง หน่อหยังนี่ เขาเอิ้น หน่อ หน่อมด หมด ตัดปลายขึ้นมา ปักมือ ปักมือ เห็นแล้ว สอง ปด ตาย ตายแล้ว โอ้ย ยังงาม โอ้ย นี่ โอ้ย มันงามเลยค่ะ ทีนี้ จึ๊บ โอ้ย งามมาก นี่ แง่ก่อนพี่น้อง เจาะเจาะ คือสิแก่นี่บ่แก่ บ่แก่ แก่บ่ บ่ นี่ดิ นี่แก่พี่น้อง เต็มแล้ว เดินทางต่อพี่น้อง อึมครึม ฝนสิตกบ่ แสดงว่าฝนสิตกแล้วพี่น้องเอ้ย ไป เฮาฟ้าวสับ พี่หนุ่มเพิ่นได้หลายอยู่ เออ เพิ่นได้หลายบ่ คือบ่ปาก ไปใส่ สองพี่น้อง อันนี้ เอาเสื่อมบ่ เสื่อมละ น่ะ เอาเสื่อมเพิ่นล้มเด้พี่น้อง มาเถอะ สิเอา เหาะหมดก่อน เดี๋ยวสิเอาอีกอันหนึ่ง จิ้มกันเลยพี่น้อง โอ้ เยี่ยม เป็นตาแล้วพี่น้อง เบิ่ง อากาศเป็นครึ้ม ไปหาพี่หนุ่มก่อนบัดนี้พี่น้อง พี่หนุ่มกับแม่น้องขวัญเนาะ จ้ะ ไปทางไหนบุ ไปส่องเบิ่งก่อน ไป ถ้ามีอีกเขาเอาอีกอยู่บ่ สาวเจริญ โอ้ย คือสิพอละพี่น้อง มันหนัก คือกำลังมัน มันกำลังมัน สันเว้าส่วนว่า ไป เอา ย่าง ต่อ เต็มตาแล้วพี่น้อง ทางไหน สาวแล้ว พุ่น ย่างกลับไปทางพุ่น ไปขึ้นไป เออ ขาล็อก นั่นก็สิเอิ้นพี่หนุ่มเมียบ้านค่ะพี่น้อง แต่งหน่อไม้ลงไปพร้อมเนาะบ่าวตัวเนาะ มันต้องไปติดแต่ง แต่ว่าที่บ่ได้ให้พี่น้องเบิ่งเบิดคู่ดอก เออ คู่ดอกติพี่น้อง คู่ดอกเพิ่นนะพี่น้อง มาต้นสิปอกไปเลย มันหนักเนาะ ได้ ปอกไป เลย มื้อนั้น มาต้นที่เอามา โอ้ หนัก ตัวแหกคือเก่าเลยพี่น้อง มีดบ่าวต้นคือบ่คมปานใด บ่ได้ฝนมาบ่ มีดบ่าวต้น ปลายบ่คม ฝนตะกก ฝนตะกก ฝนตะกกกัน เอาแต่ เอาฮอดใสพี่น้อง เอาฮอดใส แกะหาโลด ไปฮอดใส เอาแล้วว่าต้นนั้น ฮอดนี่บ่สาวแหลม เอาแล้ว บุเลยพี่น้อง นี่ โอ้โห ไปพี่น้อง กลับบ้านกันเถอะ เอา ปอกเรียบร้อยแล้วจ้า หลังจากที่ปอกให้ พู้นนะ อุ้ย โพดเนาะ พู้นทางหน้าพู้นนะ แบกเอาเด้พี่หนุ่ม มีอันนั้น ไอ้หนุ่มกับแม่น้องขวัญ พี่น้องเอ้ย ย่านตะบะคัก สำหรับมื้อนี้ก็สิขอลากลับบ้านก่อนเด้อค่ะ พ้อกันคลิปหน้าค่ะ สำหรับคลิปนี้สวัสดีค่ะ สวัสดีค่ะ จ๊ะเอ๋